คนเฮาบัดสิตายจริงๆ นั่นน่ะ มันบ่มีไผซ่อยไผได้ ทรัพย์สมบัติ ข้าวของเงินทองทั้งหลาย ซ่อยบ่ได้ มันมีแต่อยากเซาอย่างเดียวเด้ มันป่วยอยู่จั่งซี้ มันมีแต่อยากเซาป่วย อยากหายป่วย คิดถึงทองเป็นตันๆ ทองนั่นก็บ่ลุกมาซ่อยให้เจ้าของหายเจ็บ หายปวด หายป่วย หายตายได้ คิดถึงที่ดินเป็นพันๆ ไร่ ดินอันนั้น ทรัพย์สมบัติเหล่านั้นก็บ่ลุกขึ้นมาซ่อยเฮาได้เด้ คิดถึงลูกหลานผู้ใดเป็นเจ้าใหญ่นายโต เขาก็บ่ซ่อยป้องกันความตายเฮาได้อีก นั่นแหละ ยังว่ามรณะกาเล สักวันหนึ่งเราต้องตาย เมื่อเวลาที่สิตายจิตสุดท้าย คิดถึงเรือกสวนไร่นาทรัพย์สมบัติต่างๆ ก็ไปเป็นเปรตเป็นเดรัจฉาน ไปสู่อบายภูมิไป คนที่ทำบุญทำทาน ที่มีการฟังธรรมมั่ง อย่างน้อย แต่นึกถึงทานที่ตัวเองเฮ็ดไว้ เคยได้ถวายผ้า ผ้าไตร ผ้าอาบน้ำ ใส่บาตร สวดมนต์ บทภาวนาบทใดบทหนึ่ง ก็ต้องไปสวรรค์ คนที่มีฌาน แต่คนพวกนี้อีกระดับหนึ่งแล้ว คือฟังธรรมแล้วจึงสามารถทรงฌานเจริญฌาน ทำจิตหนึ่งให้เป็นแล้ว พวกนี้บ่ตกต่ำไปพรหมโลก ไปพรหมโลก แล้วก็สามารถเลื่อนขั้น เลื่อนขั้นจากชั้น 1 2 3 4 5 6 7 ไปเรื่อย จนถึงที่สุดคือนิพพานได้ นั่นแหละ จิตสุดท้ายก่อนสิตายนี่สำคัญแฮงเด้ ความคิดสุดท้าย จิตมีที่ตั้ง ปุถุชนส่วนมากตั้งไว้ตามทรัพย์สมบัติ เรือกสวนไร่นาเงินทอง เรื่องเลวเรื่องร้าย คนเกลียด คนชัง คนน่ารัก คือลูกหลานเจ้าของเอง ตั้งไว้จั่งซั้น รถ ทอง เงิน นั่นนั่นโน่นนี่ หนี้สิน นั่นแหละ คำว่าตั้งแปลว่าคิดถึง จิตมีที่ตั้ง เอิ้นว่าคิดถึง แล้วก็นึกคิดปรุงแต่งไปสารพัดในความกังวล นั่นแหละ ว่า แต่ทุกคนต้องเดินทางเข้าสู่มื้อ ในวันสุดท้ายคือตายเด้อ บ่เหลือจักคนก็แล้วกันนา ส่วนคนที่ฟังธรรมมีธรรมแล้ว ตนเป็นที่พึ่งของตนแล้ว รู้จักแล้ว ทรัพย์สมบัติใดๆ ในโลก บุคคลทั้งหลายใดๆ ในโลก ไม่อาจสามารถเป็นที่พึ่งแห่งเราในขณะนี้ได้นี่นะ จงพึ่งตนเองเถิด คือลมหายใจ อยู่รู้ ดูลมหายใจไปเรื่อย